హాయ్ అండి, నమస్తే. వెల్కమ్ టు లక్ష్మి చేతి వంటలు. ఈరోజు చాలా సింపుల్గా, చాలా హెల్తీగా జింజర్ గార్లిక్ సూప్ ఎలా తయారు చేసుకోవాలో చూద్దామండి. ఈ జింజర్ గార్లిక్ సూప్ తయారు చేసుకోవడానికి 1 స్పూన్ వెల్లుల్లి రబ్బలు పొట్టు తీసుకోండి. ఒక 10 నుండి 15 వెల్లుల్లి రబ్బల వరకు ఇవి మిక్సీ జార్లను యాడ్ చేసుకోండి. 1 స్పూన్ అల్లాన్ని మిక్సీ జార్లో యాడ్ చేసుకొని కోర్స్గా గ్రైండ్ చేసుకోండి. లేదంటే దంచుకునేది ఉంటే దాంతో దంచుకోండి. స్టవ్ మీద ఒక ప్యాన్ పెట్టుకొని 1/2 స్పూన్ నెయ్యిని యాడ్ చేసుకోండి. నెయ్యి లేకపోతే ఆ ప్లేస్లో 1/2 స్పూన్ ఆయిల్ తీసుకోండి. కోర్స్గా గ్రైండ్ చేసుకుని పేస్ట్ని యాడ్ చేసుకొని బాగా కలిసేలా కలుపుకోండి. ఇందులో ఒక స్పూన్ వరకు క్యారెట్ ముక్కలను యాడ్ చేసుకోండి. క్యారెట్ ముక్కలు వేసుకొని బాగా కలిసేలా కలుపుకోండి. ఇందులో 1 కప్పున్నర వరకు వాటర్ పడుతుంది. ఇందులో 1 కప్పు వాటర్ని పోసుకొని ఇంకో 1/2 కప్పు ఇందాక గ్రైండ్ చేసుకున్న మిక్సీ జార్లో వాటర్ పోసుకొని ఆ వాటర్ని యాడ్ చేసేయండి. ఈ వాటర్ మరిగే లోపల 1/2 స్పూన్ మిరియాలు తీసుకొని దంచుకోండి. లేదు మీ దగ్గర మిరియాల పౌడర్ ఉందంటే ఆ పౌడర్ని యాడ్ చేసేయండి. 1 కప్పులోకి 1 స్పూన్ కార్న్ ఫ్లోర్ని తీసుకొని వాటర్ని పోసుకొని బాగా కలుపుకోండి. ఇందులో ఉండలు లేకుండా కలుపుకోండి. ఇలా కలుపుకునే దాన్ని ఒక పక్కన పెట్టుకోండి. ఈ మరుగుతున్న సూప్లో టేస్ట్కి తగినట్లుగా సాల్ట్ని యాడ్ చేసుకోండి. ఇలా బాయిల్ అవుతుంది కదండి. ఈ టైంలో ఇందాక కలిపి పెట్టుకున్న కార్న్ ఫ్లోర్ వాటర్ని పోసేయండి. బాగా కలిసేలా కలుపుకోండి. ఇందాక దంచుకున్న 1/2 స్పూన్ మిరియాల పౌడర్ని యాడ్ చేసుకోండి. మిరియాల ఘాటు మీకు ఎక్కువ వద్దనుకుంటే 1/2 స్పూన్ మిరియాల పౌడర్ని యాడ్ చేసుకోండి. ఈ టైంలో కొంచెం కొత్తిమీరని యాడ్ చేసుకోండి. ఇంకా ఫైనల్గా స్టవ్ ఆఫ్ చేసేయండి. ఈ టైంలో సాల్ట్ని చెక్ చేసుకోండి. సరిపోకపోతే అడ్జస్ట్ చేసుకోండి. అంతేనండి, జింజర్ గార్లిక్ సూప్ రెడీ అయిపోతుందండి. ఈ వర్షాకాలంలో వచ్చే జలుబు, దగ్గు, గొంతు నొప్పి ఇవన్నిటికీ వేడి సూప్ తాగితే ఉపశమనంగా ఉంటుందండి. అంతేకాకుండా ఇమ్యూనిటీ పెరుగుతుందండి. ఇలాంటి మరికొన్ని క్విక్ రెసిపీస్ కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. మీ అభిప్రాయాలు కామెంట్స్ రూపంలో తెలియచేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.